國際學校學位需求殷切。幼稚園嘅階段，佢哋有8000人報名咧，就入咗我哋幼稚園，咁然之後先進入嚟我哋小學。優質國際教育全方位心智發展。國際學校咧，可能嘅教學法唔同啦，啲老師咧比較鼓勵式嘅，冇咁嚴格，或者啲課程嘅內容咧係比較咧係輕鬆啲。教育投資一擲千金。A school fee can, for a child that turns 5 for primary school, can range anything from 80,000 a year to 140,000 a year. So a lot of cash is handed over to the international schools. So you do have to plan well in advance. 歡迎收睇《港事生活》，又到咗入學嘅高峰期啦！一班望子成龍嘅家長已經忙住計劃幫仔女揾間好學校，有啲希望仔女可以贏在起跑線，有啲就想俾佢哋一個優質嘅教育環境。國際學校因為國際化教學模式、開放嘅學習氣氛，成為一班家長嘅熱門選擇，又係咪會成為你嘅選擇呢？國際化嘅課程、小班化教學，將娛樂融入學習，家長一齊參與。相信每一個家長都希望俾自己嘅仔女上咁樣嘅學校。滬江維多利亞學校係全港49間國際學校之一，涵蓋幼稚園、小學同中學課程，建校已經有近50年歷史。近年嚟報名入學嘅人數以每年1成嘅規模增長。咁我哋幼稚園嚟講咧，就喺幼稚園嘅階段，佢哋有8000人報名咧，就入咗我哋幼稚園，咁然之後先進入嚟我哋小學。8000人報名，不過2014至15年度學校嘅學位只有1200個，相當於20個小朋友當中只係錄取3個。想要入讀國際學校，除咗面對激烈嘅學位競爭，家長仲必須要喺財政上面做好長遠規劃。以香港幾間知名國際學校嘅小學課程為例，滬江維多利亞一年需要繳付95000蚊，啟勵學校每年嘅學費為13萬左右，耀中國際學校為158000蚊，漢基國際學校為162000蚊。And this could exclude capital levies, which they might have to pay on a yearly basis, anything from 5,000 to 15,000. They also have to pay entry fees, which are sometimes non-refundable. Sometimes a school would also expect a family to pay an entry debenture, which is normally refunded when the child leaves the school. 因為一啲嘅國際學校咧，佢哋都需要一啲幾昂貴嘅經費啦，咁佢哋都會出一啲嘅債券，用翻呢啲錢係幫助學校嗰個嘅營運嘅。咁呢個咧都係即係有相當嘅日子咧係咁樣做法㗎。市面上現有嘅學校債券形式多樣化，好似恒基地產副主席李家傑3個仔入讀嘅哈羅國際學校，推出300萬元資本證；雲立書院發行面值600萬嘅本金券。滬江維多利亞學校今年已經係第2年推出債券，個人債面值80萬，已經獲得4倍認購。So a lot of cash is handed over to the international schools, so you do have to plan well in advance. 購買債券可以為仔女提供優先嘅入學機會，但都未必能夠保證入學。為咗增加成功機會，唔少家長願意另外出資，向顧問公司尋求幫助。ITS 教育提供國際學校嘅入學諮詢服務，為家長同小朋友提供學校資料、面試指導等等。教育顧問阿 Ann 話俾我哋聽，而家正值係業務高峰季，平均每個星期可以接到25單查詢。We work with parents from when their child is born. We have families that they will arrive soon, a few weeks after their child is born, so that they can plan ahead. It's never too early to plan in Hong Kong. 如果咁計，想將仔女送去國際學校呢，各種嘅費用加埋一齊，一年嘅教育投資就至少要20萬。即使接近天價呢，仍然有大批嘅家長爭崩頭，當中更加有唔少係本地嘅家長嚟㗎。香港目前實施嘅係12年免費教育制度，政府同業界更加係探討喺明年提出15年免費教育計劃，有望喺2017年開始推行。另一方面，本地家長對於國際學校熱情高漲，孔校長話俾我哋聽，入讀滬江維多利亞嘅學生當中，本地嘅學生佔8成有多。佢哋點解唔選擇免費嘅本地學校，而要選擇年均花費20萬嘅國際學校呢？
但我哋香港一般嘅中小學咧就有規定咗大概係讀啲咩嘅課程，咁其實都跟翻咧 DSE 啦，中學文憑試嗰個課程內容嘅。咁至於國際學校咧，佢哋就喺香港咧提供一啲嘅其他國家嘅課程嘅，大家都會好熟悉嘅 IB 課程啦。咁另外亦都有啲提供美國啊、澳洲啊、英國啊、加拿大嘅課程，咁佢哋都會跟翻當地嘅國家嗰個嘅課程嘅內容。IB 課程由國際文憑組織設計，已經被全球1000多間大學認可。獲取 IB 證書，等於一隻腳踏入咗國外嘅大學。護岡維多利亞學校2/3嘅畢業生都會喺海外升學，其中不乏劍橋大學、多倫多大學等嘅名校。除咗課程設置，喺授課方式上面，國際學校亦都有別於本地嘅學校。我哋係比較着重嘅小朋友嗰個嘅創意啊，佢哋嘅思維啊，學會學習啊嗰方面。咁喺本地學校嚟講咧，比較着重嗰個知識嘅傳授。好似佢哋喺5年班年完結嗰陣時，佢有一個好大型嘅展覽，展示佢哋學習嘅過程咧係嘅成果嘅。They are receiving something very different. The facilities are better, the resources. There's enrichment programs offered. There's, school tours to various destinations around the world offered, competitive sports, drama, music. These range of activities are also very attractive and are offered by the international schools. 一班家長愛子心切，喺教育方面嘅投資又點止全日制學校呢？仲有各種興趣班、補習班，家長們嘅出手亦都越嚟越慷慨。其實香港或者講成個亞洲區咧，中國人咧係好願意無限量咁投資喺細路身上嘅。如果有啲嘅家長可能佢會覺得啊，我願意咧係俾多啲錢去買一個教育，而我覺得咧係會值得嘅，或者我覺得咧呢個係我仔女個方向，即係我會係同意咯。咁但係我始終要講翻嗰句咯，就一定要睇晒成個出路咯，睇埋你將來工作啊、讀大學啊咁。教育規劃要求家長擁有大局觀。升學顧問時美珍亦都提示，喺帶領孩子向前衝嘅同時，亦都要關注仔女嘅個人興趣同身心健康，否則效果可能適得其反。放完學已經好辛苦啦，咁又跟住就學鋼琴、小提琴，又學唱歌，又學畫畫，又學書法。咁究竟佢仲有冇興趣呢？佢可能咧都會覺得自己太過大個壓力。咁其實近年咧，大家都睇到咧，細路仔患情緒病嗰個數字係急升嘅。Is to put a child into an environment where they're not going to succeed, because then they're not happy and they just don't succeed academically or socially. 教育投資價值不菲，但一班家長嘅心血冇辦法用金錢嚟衡量㗎。父母嘅愛係無價，小朋友嘅快樂亦都係無價㗎。對小朋友嚟講，愛同快樂或者先係最好嘅投資。今集講到呢度，歡迎大家透過3個平台同我哋互動，我哋下一集再見啦。